คุณพ่อนะคะที่ให้โอกาสหนูได้มาทำตามความฝันตัวเอง จนมีรถมีบ้าน จน ล่าสุดก่อนนอนค่ำคืนนี้ น้องอ๊ะอายมีมาลัยมากราบพ่อในวันครบรอบ 3 ปี ที่พ่อนก พงศกรได้ชุบชีวิตใหม่ให้กับน้องอ๊ะอาย สกุณาพร กลายเป็นภาพที่ฮือฮาเนาะ เป็นวิดีโอที่ฮือฮา ปัจจุบันนี้แชร์กันแพร่หลายอยู่ในกลุ่มบ้านฮักของบอสน้อยอ๊ะอาย บ่ว่าจะเป็น FC แฟนคลับทั้งฝั่งลาวฝั่งไทยก็ได้รับความสนใจมากหน้าหลายตา บ่คิดบ่ฝันว่าตอนเช้านี้หลังจากที่อ๊ะอายโพสต์ขอบอกขอบใจ บ่ว่าจะเป็นพ่อจ๋าย่านุ บ่ว่าจะเป็นพ่อๆ แม่ๆ FC แฟนคลับทุกๆ ท่าน บ่ว่าจะอยู่ทางใกล้และไกล น้องก็ออกมาเคลื่อนไหว ขอบอกขอบใจเป็นที่สำเร็จเสร็จสิ้นแล้ว ก็คิดว่าจะหมดเพียงเท่านั้น ท่านผู้ชม บ่คิดบ่ฝัน เมื่อประมาณ 2 ชั่วโมงนี้ อ๊ะอายได้เคลื่อนไหว เฮ็ดให้หลายคนน้ำตาเกือบแตก น้ำตาเกือบไหล ซาบซึ้งใจเนาะ ในความเป็นพ่อนก พงศกร และในความเป็นบอสน้อยอ๊ะอาย ท่านผู้ชม เรื่องราวมันเป็นแนวใดว่าติเนาะ คืออ๊ะอายได้นำเอามาลงมาลัยดอกไม้สวยๆ งามๆ เอาใส่ เขาเอิ้นว่าลักษณะคือขันหงขันห้านี่นะเนาะ ตลอดระยะ 3 ปี พ่อนี่มีแต่ให้ ให้ชีวิตใหม่ ให้ทุกสิ่งทุกอย่างให้กับน้องอ๊ะอาย ซึ่งอ๊ะอายก็บ่มีเงินคำกำแก้วที่จะมาให้พ่อตนเองดอก มีแต่ความรู้สึกดีๆ เนาะ ในวันครบรอบ 3 ปี อ๊ะอายมาปีนี้ก็ โอ้ยเนาะ ตาฮักตาแพงอุปูอยู่ ท่านผู้ชม พ่อก็ย่างเข้ามานั่ง ลูกสาวก็นั่งลงคุเข่าอยู่ต่อหน้าพ่อ ยกพานดอกไม้หั่นให้กับพ่อ หลังจากนั้นอ๊ะอายก็ย่อมือนบแล้วก็เว้า คำเว้าคำจาจักสรรหามาแต่ไส หลายคนได้ยินแล้วก็บอกว่าฮ้องไห้น้ำตาตกใน ข้อยนี่เบิ่งรอบเดียวน้ำตาตกในป๊อกๆ คันข้อยเบิ่งอีกสองสามครั้ง ข้อยว่าไห้แน่นอน บ่เหลือ สำหรับข้อยคิดว่าจั่งซั้นน่ะ ไผจะไปคิดว่าอ๊ะอายจะคิดได้ขนาดนี้ อ๊ะอายบ่เคยลืมบุญลืมคุณพ่อจ๋า หลังจากที่ฮับออกมาแล้ว ฮับดอกไม้มาแล้ว ได้ยินลูกจ๋าเว้าแบบซั้นน่ะ พ่อก็สั่งก็สอนลูก โอ้ย ท่านผู้ชมเอ้ย คำเว้าคำจาของพ่อของลูกคู่นี้สมแล้วที่เป็นพ่อลูกคู่บุญ เป็นคู่วาสนาจะพาเสียงวิหคโด่งดังเปรี้ยงปังคับหน้า ท่านผู้ชม FC แฟนคลับ รายละเอียดอยากให้ทุกคนได้ไปชมคลิปนี้เป็นคลิปสั้นๆ ระยะความยาวประมาณ 2 นาที ที่ได้มาจากรันตุ้งเนรมิต น่าจะเป็นห้องเครื่องของเสียงวิหคนั่นแหละ ให้ทุกคนไปชมคลิปนี้ แล้วจั่งมาพ้อกันในช่วงต่อไป ทุกคนเชิญเลย นั่นแหละ ขอบคุณพ่อนะคะที่ให้โอกาสหนูได้มาทำตามความฝันตัวเอง จนมีรถมีบ้าน จน จะมีทุกวันนี้ ขอบคุณพ่อ ขอบคุณโอกาสพ่อมากค่ะ พ่อก็ขอให้อีหล่าเติบโตมาเป็นศิลปินที่มีคุณภาพ สมที่พ่อสอนให้อีหล่าอดทน เอาความอดทนในมื้อที่เฮาลำบาก ไปลำบ้านนั้นบ้านนี้ อีหล่าไปพ้อแดดพ้อลมพ้อหนาวจนบ่สำบาย เอาความอดทนตรงนี้เป็นแรงผลักดันนะลูก ให้เป็นแรงผลักดัน อีหล่าอย่าไปเอาไปเป็นปมว่าเคยลำบาก คิดพ้อมื้อใดก็น้ำตาไหล บ่ได้ เฮาต้องเอาไปเป็นแรงผลักดัน ให้เป็นบันไดของเฮา ซึ่งพ่อมีหน้าที่ผลักดัน มีหน้าที่อุ้มชู มีหน้าที่ส่งเสริม ที่เหลือคืออีหล่าที่ได้เฮ็ดเอง บันไดถึงเฮาสิก้าวได้ว่าไวคือคนอื่น แต่เฮาก้าวเทื่อละขั้น เทื่อละขั้น พ่อเชื่อว่ามื้อหนึ่งมันต้องถึงขั้นที่อีหล่าประสบความสำเร็จที่อีหล่ามุ่งมั่นตั้งใจ เพราะฉะนั้นก็ขอให้ลูกเอาความตั้งใจมื้อนี้ส่งเสริมวง ส่งเสริมเอื้อน ส่งเสริมเจ้าของ ให้เจริญเติบโต ก้าวต่อไปจนได้เป็นศิลปินระดับต้นๆของประเทศ สมที่พ่อตั้งใจไว้ เด้อลูกเด้อ ขออีหล่าเจริญรุ่งเรืองเด้อ เด้อลูกเด้อ 3 ปีมันหันนะลูก เอาหน่อยๆ ง่ายๆเลย โอเคลูก ไป เห็นบ่ เอฟซี แฟนคลับ พ่อๆ แม่ๆ เห็นแล้วกะน้ำตาตกใน ทีแรกข้อยก็คิดว่ามีแต่ข้อยคนเดียวว่าน้ำตาตกใน แต่หลังจากที่ข้อยได้เข้าไปในคอมเมนต์ ได้ไปอ่าน เกือบ 99 เปอร์เซ็นต์ เว้าเป็นเสียงเดียวกัน เอฟซี แฟนคลับเขาเจ้าเว้าจั่งใดแน่ เดี๋ยวข้อยสิอ่านสู่ฟังเด้อทุกคน คนทำอิดจะเป็นพ่อวีรยุทธ เพิ่นบอกว่าน้ำตาไหล น่าฮัก ว่าซั่นเด้ ผู้ต่อมาแม่แอนมาคอมเมนต์ว่า ชื่นใจจังเลย คำสอนของพ่อจ๋า คือที่หนึ่งนะลูก อีหล่า เอาไปทำตามพ่อจ๋าเด้อ ว่าซั่นเด้ คอมเมนต์ต่อมาก็บอกว่า แจ่มจันทร์เด้อท่านผู้ชม คำสอนของพ่อจ๋าคือยาวิเศษ ที่จะผลักดันให้อีหล่าก้าวเดินต่อไปให้ถึงฝั่งฝันของอีหล่านะลูก ว่าซั่น 3 ปีเต็มแล้ว ปีนี้เป็นสาวแล้ว ทั้งสวยทั้งเก่งทั้งน่าฮัก ว่าซั่นเด้ ผู้ต่อมาก็นิตยาบอกว่าน้ำตาไหลแทนพ่อจ๋าเลย ขอให้อาอายเจริญรุ่งเรืองนะลูก ว่าซั่นเด้ คอมเมนต์ต่อมาก็บอกว่า สรินา ว่าซั่น จำคำพ่อสอนไว้นะลูก ว่าซั่นเด้ นี่ คอมเมนต์นี้บอกว่า น่าฮักมากพ่อจ๋า หอมแก้มลูกสาว ภาพนี้ประทับใจหลายกับความฮักที่พ่อจ๋ามีให้กับลูกสาวคนนี้เสมอมา ว่าซั่นเด้ คำสอนของพ่อจ๋าดีมากค่ะ ว่าซั่น พ่อจ๋าน่าฮักจังเลย ว่าซั่นเด้ พ่อจ๋าสอนลูกจ๋าดีมากมาก น่าฮักอบอุ่น เสียงวิหก ปีทองทั่วไทย ดังๆ ปังๆ เฮงๆ รวย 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 นี่ อันนี้คือคำคิดคำเห็นของพ่อๆ แม่ๆ หลังจากที่เห็นพ่อลูกคู่บุญคู่นี้ ที่เพิ่น เขาเอิ้นว่าหยังเกาะ มากราบมาไหว้มานบกันในวันครบรอบ 3 ปี ที่น้องอาอายได้มาอยู่กับพ่อนกพงศกร จนมีรถ จนมีบ้าน จนมีที่ดิน ว่าซั่น อาอายว่า ท่านผู้ชม ขนลุก ขนลุก ว่าต้องซื้อ เอ้า สำหรับคลิปนี้ก็ขอคนละหนึ่งไลค์ หนึ่งแชร์เท่านั้น ฝากกดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ขอลาท่านผู้ชมไปเพียงส่ำนี้ก็แล้วกันเด้อทุกคนเนาะ สบายดี